بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ 115 ވަނަ ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތިބާނާ ބައްދަލުކޮށްލީ. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ ހުކުރު ދުވަހެއްގެ މި ހިތްގައިމު ވަގުތު 2 ޖަހާއިރު އަޅުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބޮޑަށް ހަމަ މި ބަލަނީ ދީނީ އަދި އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލި އަޅުވާލެވޭތޯ. އަޅުގަނޑާ އެއްކޮށް މިއަދުވެސް ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަލްއަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. ކޮބާ ކެއުމާ އެއްޗެހި ނިމުނީ؟ އާދެ، ކެއުން ނިމިފަ މިހާރު މިއޮތީ ބަހުސްގެ ވާހަކަ ނޫނީ. މިއަދު މިއޮތީ ހަމަ ވަރަށް މި ރަނގަޅު މައުޟޫޢެއް އިނގޭތޯ ހަމަ ކުރިއަށް ގެންދާ. އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަތޯ؟ ދެން ސުވާލު ކުރޭ މީނަނީ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަހަމަތަ އިނގޭތޯ؟ އެހެންވީމަ ދެން މީގަ މި ސުވާލުގެ ޖަވާބު އެންމެ ފުރިހަމަ އަޅުގަނޑަށް ހީވަނީ ދެވޭނީ ޝޭޚަށް އިނގޭތޯ؟ އެކަމް އަދި މީގަ މި ދީނީ ނަޒަރުން ވާހަކަ ދެއްކުމުގެ ކުރިއަށް އެބަހުއްޓޭ އިނގޭތޯ ތާރީޚީ އަދި އެހެން ޣައިރު ދީންތަކުގެ މުޖްތަމަޢުތަކުގަ އަންހެނުންނާމެދު ކުރެވޭ ނާއިންސާފު ނުވަތަ ލިބޭ ނިކަމެތިކަމުގެ ވާހަކަ. މިތަން ގޮސް ވަރަށް ބައިވަރު އިޖްތިމާޢީ ވާހަކަތައް މިއާ ގުޅިފަ އެބަހުރި. ތި ވިދާޅުވި ފަދައިން މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެންމެ ފުރިހަމަ އަންހެނުންގެ ހައްގުތައް ކަށަވަރުކޮށްދެވިފަ ވަނީ. އަދި އަންހެނުންގެ ހައްގުތަކޭ އެކަނި ބުނުމަކީ ހަމަ އެއީ ދެރަކަމެއް އިނގޭތޯ. މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހަމަ ހުރިހާ މަޚްލޫޤުންނަށް ވެސް އެންމެ ޢަދުލުވެރި ދީން މި ދީނަކީ. އިނގޭތޯ؟ އެއްވެސް ފަރާތެއްގެ އެއްވެސް ކިތަންމެ ކުޑަކުޑަ ކިތަންމެ ނިކަމެތި އެއްޗެއް ވިޔަސް އެއަށް އެންމެ ހައްގުވެގެންވާ މިންވަރު ރިޒުޤު ވިޔަސް ދިރިއުޅުމަށް ބޭނުންވާ ކަންތައްތައް ވިޔަސް ﷲ ތަޢާލާ ވަނީ ލައްވާފަ. އެހެން އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށް ވެސް ފުރިހަމަ ހައްލެއް އިނގޭތޯ. އެއާއެކު މި ތި ފާހަގަކުރެއްވި ފަދައިން މި މައުޟޫޢު މި އަންހެނުންނާ ފިރިހެނުން ހަމަ މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ ކީއްވެގެންތޯ ބަލާން. އެއީ ސުވާލެއް އެހެން. މަޖިލިސް އިންތިހާބާ ހަމައަށް ވެސް އެބަ އާދެ ހަމަ މި ސުވާލު އުފެދިގެން. އިނގޭތޯ؟ ވަކި ވަރަކަށް ގޮނޑި އަންހެން ކަނބަލުންނަށް ޚާއްޞަކުރުން އެއީތޯއޭ އަންހެނުންނަށް ހައްގު ދިނުމަކީ؟ ނޫނީ މިސާލަކަށް މަޖިލީހުގެ މިފަހަރު މި އިންތިހާބު ކުރާ 93 ގޮނޑި. އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އެ 93 ގޮނޑިއަށް އަންހެން ކަނބަލުންނަށް އެކަނބަލުން ކުރިމަތިލާލުން އެއީ މާ ޢަދުލުވެރި ކަމެއް ނޫން ހެއްޔޭ؟ މީ ހަމަ ބަހުސް ކުރެވިދާނެ ކަންތައްތަކެއް. އަޅުގަނޑު ކޮންމެ ވަކި ކޮޅެއް ނަގަނީކީ ނޫން. ހަމަ އަޅުގަނޑު ހަމަ އެގޮތަށް ހަމަ ސުވާލު އުފެދޭ އިނގޭތޯ އަދި މި އެބައާދޭ އަހަރަކު އެއްފަހަރު އަންހެނުންގެ ދުވަސް. ހަމަ އެގޮތަށް ފިރިހެނުންގެ ދުވަސް ވެސް. ފިރިހެނުންގެ ދުވަސް ވެސް. ނުވަތަ ނަރުހުންގެ ދުވަސް ވެސް، ޓީޗަރުންގެ ދުވަހާ، ޑޮކްޓަރުންގެ ދުވަހާ. އަހަރަކު ވަކި ދުވަހެއް ފާހަގަކޮށްގެންތޯއޭ އެމީހުންނަށް ހައްގު ދެވެނީ؟ ނުވަތަ މުޅި އަހަރުގެ ހުރިހާ ދުވަހެއްގަސް އެމީހުންނަށް ހައްގު މިންވަރު، އެމީހުންނަށް ދޭންޖެހޭ ހައްގާ، އެމީހުންނަށް ލިބެންޖެހޭ އިޙްތިރާމާ، އެމީހުންނަށް ދޭންޖެހޭ އަޅާލުމާ، މި ހުރިހާ ކަމެއް ކޮންމެ ދާއިރާއެއްގެ ބަޔަކަސް ލިބެންޖެހޭ ނޫން އެބަ. އެއީ ނޫންތޯ އަސްލު ހައްގަކީ؟ އަދި ހަމަ އެގޮތަށް މިސާލަކަށް މަންމަގެ ދުވަސް ވެސް. މަންމަޔަށް ވާގޭގެ ހައްގުތައް ދޭންޖެހޭނެ އެ ދުވަހަކު އެކަނި ނޫންތާ؟ އަބަދުވެސް ހަމަ، އަބަދުވެސް ހަމަ މަންމައަށް. ބައެއް ފަހަރު އެބަހުރޭ މިސާލަކަށް މުޅި ހަޔާތުގަ މަންމަ ނުވެސް ފެނި، ބައްދަލުވެސް ނުވެ ހުރެފަ ހަމައެކަނި އެ ދުވަހުގަ ފޮޓޯއެއް ނަގާލާ ސޯޝަލް މީޑިއާގަ ޖަހާ ނިމުނީ މުޅި ގޭމް. ދެން ހުރިހާ އެންމެން ވެސް ދެން ވިސްނެވޭ ވަރަށް މަންމަޔާ ވަރަށް ރަނގަޅު ގުޅުމެއް. ވަރަށް ލޯބި ދަރިއެކޭ މީ. ދެން އަސްލު ހަގީގަތުގަ ޝޭހު ދެންމެ ފާހަގަކުރީ މި ފެށުމުގެ ކުރިން މިހާރު އިސްލާމް ދީނުގެ އިސްލާމީ ނަޒަރަކުން ހައްގުތަކުގެ ވާހަކަ ދެކެވެންޏާ އޭގެ ކުރިން އެބަ ޖެހޭ މި ހައްގުގެ ވާހަކަ ޝޭހު އެއްނު މުޖުތަމަޢުގަ މި ދެކެވެން ޖެހުނު ސަބަބަކީ ކޮބައިތޯ؟ މިސާލަކަށް އިސްލާމީ ސޮސައިޓީއެއްގަ ހައްގުތައް، އަންހެނުންގެ ހައްގުތަކަކީ ކޮބައިހެން ނޫނީ އަންހެނުންނަށް ހައްގުވާ މިންވަރަކީ މީ ހެއްޔޭ؟ މި ސުވާލު ކުރުމުގެ ޖާގަ މި ލިބެނީ އަސްލު ކީއްވެގެންތޯ؟ ދެން ހަމަ ތީގެ ދަށުން އިނގޭތޯ މި އަންހެނުން ބާރުވެރި ކުރުމުގެ ވާހަކަ. އެއީ ދެން ވަރަށް ބާރަށް ދެއްކޭ ވާހަކައެއް. އަސްލު ތީ އެންމެ ބޮޑަށް، އެންމެ ބާރަށް ދެއްކެވޭ ވާހަކައަކީ ޝޭހު. އެއީ ޔޫރަޕްގެ ހާލަތަށް ވިސްނާފަ އަސްލުގަ ތީ އެ ފްރޭމްވޯކް އަސްލު އިސްލާމީ ގައުމުތަކަށް މި ގެންނަނީ. އެއީ ލިބެންޖެހޭ މިންވަރާ ތިމަންނަމެންނަށް މި ހައްގުވާ ކަންކަން އަސްލުގަ އޮންނަނީ ޔޫރަޕްގެ އެ އުޅޭ މީހުން އުޅޭ ގޮތަށް އުޅެވިއްޖިއްޔާއޭ. އެއީ އަސްލު. ކޮން ބާރެއްތޯ މި ނުލިބިގެން މި އުޅެނީ؟ ނޫނީ ކޮން ބާރެއްތޯ ވާހަކަ ދޭން އެމީހުން ބޭނުންވެގެން މި އުޅެނީ؟ އެވެސް ހަމަ ބަލަން ޖެހޭ ކަމެއްތާ. އަދި ތި ސުވާލު ކޮށްލީމަ ބަލަމާ ހިނގާ ރާއްޖޭގެ މި ސިވިލް ސަރވަންޓްސް އިނގޭތޯ؟ މި މުވައްޒަފުން، ސަރުކާރުގެ މުވައްޒަފުން. މިގޮތަށް އެމީހުންގެ ނިސްބަތް ބަލާއިރު އަންހެނުން ވަކި މަދެއް ނޫނޭ މަގާމްތަކުގެ، ވަޒީފާތަކުގެ. އިނގޭތޯ؟ ކިޔަވާ މިސާލަކަށް ޔުނިވަރސިޓީތަކާ ކޮލެޖްތަކަށް ބަލާއިރު އަންހެނުން ގިނައީ. މާ ގިނަ، މާ ގިނަ. ޑަބަލް ވެސް ނުވޭ، މާ ގިނަ. އެހެންވީމަ، އަންހެނުން ބާރުވެރި ކުރުމުގެ ވާހަކަ ދައްކާއިރު މި އަންނަނީ އެންމެ މަތީ ފަޑި. އިނގޭތޯ؟ ތަންތާގެސް ޑިރެކްޓަރ ޖެނެރަލް ފެންވަރުގަ ނުވަތަ ސީއީއޯ ފެންވަރުގަ، ބޯޑު މެމްބަރުންގެ، ބޯޑު މެމްބަރުންގެ ވެރިންގެ ފެންވަރުގެ މަގާމްތަކުގަ މާ މަދީ. އެކަމަކު އެއްކަމަކީ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ ވެސް އަޅުގަނޑަށް ހަނދާނެއް ނުވޭ ވަކި ވަޒީފާއަކަށް އެމީހުންނަށް ވަކި ބަޔަކަށް ކުރިމަތިލެވޭ ގޮތަށް. އަންހެނުންނަސް ފިރިހެނުންނަސް ވަކި ބަޔަކަށް މި ވަޒީފާ ކުރިމަތިލަނީ. އެހެން އެއްވެސް ބޯޑެއް ނެތްކަންނޭނގެ. އަޅުގަނޑަކަށް ނޭނގެ ހަމަ މިސާލަކަށް ބެންކުތަކަށް ބެއްޔަސް މުވާސަލާތު މި ދާއިރާތައް ދިރާގު އުރީދޫއަށް ބެއްޔަސް ވެސް ނުވަތަ އަދި އެނޫން ބޮޑެތި ކުންފުނިތަކަށް ނަން ކިޔާ ބެއްޔަސް ވަރަށް މުހިންމު ޕޮއިންޓެއް ޝޭހް ފާހަގަކުރީ. މިހެން މިސާލަކަށް މުއައްސަސާތަކުން މިހެން މި ވަޒީފާގެ މި އަނެކެތި އިއުލާން ކުރާއިރުގަސް އެކޮއެއް ނޯވޭ އަންހެން ނޫނީ ފިރިހެނުންނަށޭ ބޮޑަށް އިސްކަން ދެނީކީ. އިއުލާންތަކުގަ ޖަހާފަ ހަމަ އަންހެން ފިރިހެނުން ދެން އަނެއްކާ އެ މައްސަލަ ނުވެސް ގެނޭ އަސްލު. ދެން އަނެއްކާ މިސާލަކަށް ވަޒީފާ ދިނުމުގަ ވެސް އެއްވެސް ކަހަލަ ތަފާތުކަމެއް ނޯވޭ. މިސާލަކަށް ވަޒީފާ އަންހެނަކަށް ވީތީ މުސާރަވެސް ކުޑައެއް ނުވޭ. ނުވޭ. އެކަމް ބައްލަވާ މިސާލަކަށް އެންމެ ކުރިއަރާފަ އޮތް ކަމަށް ދައުވާ ކުރާ އެމެރިކާގެ ހާލަތީ ކޮބާތޯ؟ އަންހެން މީހާ ފިރިހެން މީހާ އެއް ވަޒީފާއެއް އެއް ލެވެލްއެއްގަ ވަޒީފާ އަދާކުރާ އަންހެން މީހާ މުސާރަ ކުޑަކޮށް ދެނީ. މީ އެމެރިކާގެ ހާލަތަކީ. އަދި އަޅުގަނޑު އަޑުއެހިން ގޮތުން ހަމަ މި ހިންދުސްތާނުގަ ވެސް ހަމަ މިއުޅޭ ފިލްމު ކުޅޭ މީހުންގެ ތެރޭގަ ވެސް ހަމަ ފިރިހެން އަންހެނުން މުސާރަ ގޮތުން އެތައް ގުނައެއް ތަފާތު ކުރާކަށް ވަރަށް ފަހުގެ ހަބަރެއް ވެސް އިނގޭތޯ. މި އެންމެ ބޮޑަށް މުޅި ދުނިޔޭގެ އެންމެ ބޮޑެތި ޑިމޮކްރަސީއޭ ހައްގުތަކޭ އެންމެ ބާރަށް ކިޔާ މީހުން. އެކަމް ބައްލަވާ ދިވެހި ރާއްޖޭގަ އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ނެތް. މީގެ އަސްލު ވަރަށް މި ނުބައި މި އަނެއްހެން ބުނަންޏާ ވަރަށް ހިޔަޅު ވިސްނުމެއް އަސްލު މި ގޮވާ ގޮވުން މި ގެންނަނީ އަސްލު ނުބައި ވިސްނުމެއް. ނުރައްކާތެރި ނުބައި އެޖެންޑާގެ ދަށުން. ވަރަށް ނުބައި އެޖެންޑާ. އޭގެ އެހެން މި ބުނާ ސަބަބަކީ މި މައްސަލަ އެންމެ ބޮޑަށް ނޫނީ އަންހެނުންގެ ހައްގުތަކޭ، މީހުންނަށް އަނިޔާ ކުރަނީއޭ، މީހުންނަށް ބޭނުންހާ ގޮތަކަށް ނުވެ އުޅެވީއޭ ކިޔާ ވާހަކަ ދައްކާ އެންމެ ބާރަށް އެކަންކަމުގަ ހިފަނީ އިސްލާމީ ނޫނީ މުސްލިމް ގައުމުތަކުގަ. އަނެއްހެން ވެސްޓް، އެހެން މި ރިލިޖަސް ޕަރސްޕެކްޓިވްއަކަށް ނުބަލާ. ހަމައެކަނި އިސްލާމީ ދައުލަތެއް ވެއްޖިއްޔާމު މި ގޮވާނެ، މި ނާރާ ހަމަ ކިޔުން ގެންނަނީ. އެއީ ސަބަބަކީ އިސްލާމިކް ސޮސައިޓީއެއްގަ އަންހެނެއްގެ ރޯލު ވަރަށް މުހިންމު ދެއްތޯ ޝޭހް؟ އަންހެނެއްގެ ރޯލު އެއީ މިސާލަކަށް ގެއެއްގެ ތެރޭގަ މި ކުދިން ތަރުބިޔަތު ކުރުމާ، މި ފިރިމީހާގެ ކަންކަން ބެލެހެއްޓުމާ، މުޖުތަމަޢު ހިމާޔަތްވެ އޮތުމުގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ ބައެއް ނޫންތޯ އަންހެނުންނަކީ ހަމަ ވާހަކައަކީ. އިސްލާމް ދީނުގަ އެމީހުންނަށް ވަރަށް ބޮޑު އިއްޒަތަކާ ޝަރަފަކާ ވަރަށް މަތިވެރި މަގާމެއް ނޫންތޯ އެ ދެވިފައިނީ. އެ މަގާމުން އަސްލު ދުރުކުރީމަ ވާނެ ގޮތަކީ ސޮސައިޓީގެ މިއޮތް އެއްކަލަ ރީތި ފޭރާން އިރައިގެން ގޮސް އެމީހުން ބޭނުންވާ ވައްޓަފާޅިއަށް އެމީހުންގެ އެ ސޮސައިޓީތައް އޮތް ގޮތަށް އެ ބައްޓަމަށް ބައްޓަންވެގެން އިސްލާމިކް ސޮސައިޓީތައް. ހަމަ ޝައްކެއް ވެސް ނެތް ވަރަށް ނުބައި އެޖެންޑާއެއް ދަށުން ހަމަ. އަދި މި ބަލަމާ ހިނގާ މި ޣައިރު މުސްލިމުންގެ މި ސިވިލައިޒޭޝަން ތާރީހުތަކަށް ބަލާއިރުގަ ހުޅަނގުގެ އަނދިރި ތާރީހު ތެރޭ ބެއްޔަސް އެމީހުން އެބަހުއްޓޭ އިނގޭތޯ ކޮންވެންޝަންތައް ބާއްވާފަ އަންހެނުންނަކީ އިންސާނުންނަށް ވާނެތޯ ނުވަތަ ނޫންތޯ. ފުރާނަ ހުރި ބައެއް. މި ހަމަ މިހަކަށް ދުވަހަކު އެހެންނު. އަނެއް ބުނަންޏާ މި ލޭޓް 60s، 40sގެ ހަމަ މި. މި ހާލަތު ދެއްތޯ؟ އެހެންވީމަ ޣައިރު މުސްލިމުންގެ ތެރޭގަ އަންހެނާ އިންސާނެއްކަމުގެ އެމީހުން ގަބޫލުކޮށްފައެއް ނުވޭ. އިނގޭތޯ؟ އެހާ ދަށު ދަރަޖައިގަ. އެހާ ދަށުގަ އެމީހުންގެ ހާލަތު އޮތީމަ. ދެން މި ވާގޮތަކީ މިއަދު އަޅުގަނޑުމެން ވެސް މި ދުވަނީ ތަރައްގީ މިއޮތީ ހުޅަނގުގެ ދޮންމީހުން އުޅޭ ގޮތޭ ތަރައްގީއަކީ. އެހެންވީމަ، އެމީހުންގެ ތެރޭގަ އަންހެނުންނަށް ކުރެވޭ ނާއިންސާފު ހުއްޓަން އެމީހުން ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން ގެނެސް އަޅުގަނޑުމެން މުޖްތަމަޢު އަޕްގްރޭޑުކޮށް، އަޅުގަނޑުމެން މުޖްތަމަޢު ސިވިލައިޒް ކުރަން އެއަށް ފައްތަން ޖެހޭ. މީގެ ހަގީގަތަކީ އިނގޭތޯ ހުޅަނގުގެ މުޖްތަމަޢުތައް ވަކި އަޚުލާޤު އެއްކޮށް ނެތި ގޮއްސި. އިނގޭތޯ ހަމަ ފުނޑިގެން ގޮސް އިނގޭތޯ. ދެން އެމީހުން ބޭނުމެއް ނުވޭ އިސްލާމީ މުޖްތަމަޢުތައް މި އޮންނަ ރީތި އާދަތައް މިހެން ބާއްވާކަށް. ދެން ހަމަ މޮޅެތި ޝިޢާރުތަކުގަ ވަކި އެމީހުން އެބަހުއްޓޭ ހަމަ އިންދާ ބައެއް އޮތްތައް ވެސް ވަކި އަޅުގަނޑު އިސްލާމީ މުޖްތަމަޢުތަކުގަ އިންދާ އެބަހުއްޓޭ. އެމީހުން ލައްވާ އެމީހުންގެ ޝިޢާރުތައް މި ގޮއްވަނީ. މީގަ އަސްލު މި އަދި މި މޮޅުތަންކޮޅަކީ މި އެމީހުންގެ ގައުމު މި ކިޔަނީ މި އިސްލާމް ނޫން ގައުމުތަކުގެ ދައުލަތްތަކުގެ އެމީހުން ވެސް ދިޔައީ ހަމަ ވަކި ޒަމާނެއް ވަކި އިރެއް އެޓްލީސްޓް ބައިބަލްގެ އެހެރަ މި ކަންތައްތަކަށް ފޮލޯ ކުރުމުގަ ވެސް. ވާހަކައެއްގެ އަންހެނުންގެ އައުރަ ހަމަ ވަރަށް ފަހަކާ ވަރަށް ގިނަ ކަންތައް ހަމަ ހުރި އޭގެ ރާބުއިން މަނާ މި ހުރިހާ ކަމެއް ހަމަ. ވަރަށް ފަހަކާ ޖެހެންދެން ހަމަ އަދި މި ހަމަ ހުޅަނގުގެ ގައުމުތަކުގަ ވެސް މި ބީޗްތަކުގަ ބިކިނީއަށް ކޮޅުން މަނާ އިނގޭތޯ މި ހުއްޓޭ އޭގެ ތާރީހީ ހެކިތައް. ފޮޓޯތަކާ އެއްޗިސް ވެސް ހަމަ އެނބުރޭ ނޫންތޯ ހަމަ އެމީހުންގެ ރޯޔަލްސް އިނގޭތޯ އެމީހުންގެ އިއްޒަތްތެރިން ހަމަ މި އައުރަ ނިވާކޮށް ކީއްކުރަންތޯ އިސްތަށިގަނޑު ފޮރުވައިގެން އާއްމުންގެ ތެރެއަށް ނުކުންނަ. އެހެންވީމަ އެމީހުން ބަލައިގެން ކަމެއް ނޫން އޭކީ އާއްމު ރައްޔިތުންނަށް ފެންނަން ޖެހޭނެ ތިމަންނަމެންގެ މި ކޯލު ތެރޭގެ އިނގޭތޯ ގަނޑުވަރު ތެރޭގެ އަންހެން ސާހިބާއިން ނުކުމެ އާއްމުންގެ ތެރެއަށް އެއްވެސް އިއްފަތެއް ނެތި ފޮރުވުމެއް ނެތި ނުކުތުން އެއީ ޣައިރު މުސްލިމުން ވެސް މި ތާރީހު ތެރެއިން ބަލައިގެން ކަންކަމުން. އެކަމަކު އެކަންކަން އެމީހުން ބަދަލުކޮށް އަންހެނާ މަގުމައްޗަށް ނުކުމެ އަންހެނާ ބިކަކޮށްލާ އޭނާ ވަޒީފާއަށް ގޮސް އެ ވަޒީފާއިން ލިބޭ މަދު ލާރިކޮޅުން އޭނާގެ އަމިއްލަ ނަފްސަށް ޚަރަދު ކުރަން ޖެހޭ ހިސާބަށް. މައްސަލައަކަށް މި ވަނީ އިސްލާމީ ސޮސައިޓީއެއްގަ އަންހެނަކު މި އިއްފަތް ދިނީމަ މި މީހުންނަށް މައްސަލައަކަށް ވަނީ. އެކަމަކު މި ޝޭހު އެ ފާހަގަކުރި ހަމަ ރޯޔަލް ހައުސްގަ މިސާލަކަށް މި އެލިޒަބަތްތަކާ ގޮސް ކޮންމެ ކޮންމެ މީހަކަށް ސަލާމެއް ނުކުރެވޭ. ނުކުރެވޭ، ނުކުރެވޭ. އެމީހުންގެ އަތުގަ ހުންނާނެ ހަމަ އުރަވެސް ލައްވާފަ. އެހެންވީމަކާ މި ކޮބާތޯ މި ޑަބަލް ސްޓޭންޑަޑް މި އަންނަނީ؟ ހަމަ އެބަ އިނގޭ ނޫންތަ ވަރަށް ސާފުކޮށް މި މައްސަލަ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ވަރަށް ބޮޑަށް ބަލާ ދިރާސާކޮށްފަ އޮންނަން ޖެހޭ ކަމެއް ކަމަށް މިހާރު ގަބޫލު ކުރެވެނީ. މި ރައިޓްސްގެ ވާހަކަ ދައްކާ ހުރިހާ އެންމެންވެސް އާއްމުކޮށް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްގަ ހަމަ ދެން އަންހެނަކު ނިވާވެއްޖިއްޔާމު ނޫނިޔާ ކުރީގަ އޭނަ އައުރަ ފާޅުކޮށްފަ ހުރި މީހަކު އޭނަ ނިވާވެ، އޭނަ ދެން ދީނީ މަގަށް އައިމަ އެބަ އޭނާ ދިމާވެސް ހަމަ ދެން ޑަސްބިނެކޭ، ޑަސްބިން ކޮތަޅެކޭ މީނައެކޭ ނެތޭ ތަފާތެއް ވާކަށް. ކުޑައިމީސް ކުރުމުގަ އަބަދުވެސް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް އިވެނީ ކޮންމެސް އަންހެން ބޭފުޅެއްގެ ފަރާތުން ކޮންމެވެސް އެއްޗެއް މަދުވެގެން ކޮންމެވެސް އެއްޗެއް ނުލިބިގެން އުޅޭ މަންޒަރު ފެންނަނީ. އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ވާގޮތެއް. ޝޭހް މިހާރު މިސާލަކަށް އަޅުގަނޑުގެ މިއަދު މައުޟޫޢު އަންހެނުންނާ ފިރިހެނުންނާ ހަމަހަމަތޯ؟ މި ސުވާލުގެ ޖަވާބު ކިހިނެއްތޯ؟ މިސާލަކަށް ދީނީ ނަޒަރަކުން ކިހިނެއްތޯ؟ ހަމަހަމަތޯ؟ ދީނީ ގޮތުން ކިހިނެއްތޯ އޮންނަނީ؟ އެހެންނު؟ ބަލަމާ ހިނގާ މި އިސްލާމް ދީނުގެ ރުކުންތައް. ފަރުޟު ފަސް ނަމާދު، ނުވަތަ ރަމަޟާން މަހު ރޯދަ ހިފުން، ނުވަތަ ޒަކާތް ދިނުން، ޙައްޖުވުން. އެއްވެސް ތަފާތެއް އެބަހުރިތޯ؟ ފިރިހެނަކު ވަކި ވަރަކަށް ރޭ ކުރަން ޖެހޭނީ. އަންހެނުންނަށް ވަކި ވަރަކަށް ރޭ، އަންހެނުން މަދުވެފަ ގިނަވެފަ ކަމެއް ނޫން. ސަވާބު ގޮތުން ވެސް. ސަވާބު ގޮތުން ވެސް ކުރަން ޖެހޭ، އަދަދު ގޮތުން ވެސް. ފަރުޟު ފަސް ނަމާދު އަންހެނަކަސް ފިރިހެނަކަސް ފަރުޟު ވެގެން ވަނީ. އިނގޭތޯ؟ ހަމަ ޒަކާތުގެ މުދަލުން އެ ނިޞާބު ހަމަވެއްޖެ ނެރެން ޖެހޭ ވަރު އަންހެނެއް ފިރިހެނެއް ވެގެން ތަފާތެއް. އަޅުގަނޑުމެންނަށް ހަމަ ކްލެއިމް ކުރެވިދާނެ ނޫންތަ އެހެން ވެއްޖިއްޔާ؟ ހަމަ މި ނަމާދުގަ އަޅުގަނޑުމެންނަކަށް ބްރޭކެއް ނާދޭ ދެއްތޯ؟ ވަކި ހާލަތެއް ވަރަށް މަދު ހާލަތެއްގަ ނޫނީ. އެކަމު އަންހެން ބޭފުޅުންގެ ހަމަ މައްސަރު ހާލަތު ހަމަ އެ ބޭފުޅުންނަށް ހަމަ އެ ލިބެނީ ނޫންތޯ؟ އެ ލުއި އެ ލިބެނީ. ކުރާކަސް ނުޖެހޭ. ނުވެސް ޖެހޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެ ޑިމާންޑެއް ކުރަމަކުންނެއް ނުވެސް އުޅޭނެ ދެއްތޯ؟ އެ އަދި ތަފާތު މައްސަލައެއްވީމަ ކަންނޭނގެ އެ ދެން. މީގަ ބުނަން ވެސް ޠަބީޢީ ގޮތުން އަންހެނާޔާ ފިރިހެނާ ތަފާތު. އިނގޭތޯ؟ ހަމައެކަނި އިންސާނުގެ ތެރެއަކުން. ޖަނަވާރުތަކުގެ ތެރޭގަވެސް އަންހެން ޖިންސާ ފިރިހެން ޖިންސު ތަފާތު. އިނގޭތޯ؟ މިސާލަކަށް އޭގެ ހަށިގަނޑުގެ އުފެދުމުގައި ވެސް. މި ޖަނަވާރުތަކުގައި ވެސް ހަމަ އެކަން އޮތީ. މި އެހެން ވެއްޖެ ނަމަ، އަޅުގަނޑުމެން އިންސާނުގެ ތެރޭގަވެސް ފިރިހެނާގެ ހަށިގަނޑު ބިޔަކޮށް ބޮޑުކޮށް ހުރުމާ، އަންހެނާގެ ހަށިގަނޑު ތަންކޮޅެއް ނިކަމެތި ޟައީފްކޮށް ހުރުމާ، އަދި އަންހެނާ ﷲ ތަޢާލާ ޠަބީޢީ ގޮތުން ޚަލްޤު ކުރައްވާފަ ވަނީ ވިހެއުމަށް. އިނގޭތޯ؟ މި ދެންނެވި ފިރިހެން ޖިންސަކުންނެއް ދަރިއަކު އުފަން ނުވާނެ. އެހެންވީމަ، އެކަން މިއަދު މުޅި ޔޫރަޕުގައި އެކަން އޮޅުވާލާ، ޖިންސު ބަދަލުކުރުމުގެ ވާހަކަ ދައްކާ، ކުޑަކުދިންނާ މޮޔައިން ހައްދައިގެން އެމީހުންނަށް، އެމީހުން އަމިއްލަ ޖިންސު ކަމުނުގޮސްގެން އެހެން ޖިންސަކަށް ބަދަލުވުމުގެ ވާހަކަ ދައްކާ، މި ތަރައްގީ ކަމުގަ ފެނިގެންދާއިރު އަދި ބަލަމާ ހިނގާ އަޅުގަނޑުމެން އަބަދު މި ދަންނަވަނީ އިސްލާމް ދީނުގެ ފުރިހަމަޔަށް ހައްގުތައް ހިމާޔަތް ކުރެވިފަވަނީ. އަޅުގަނޑު ހަމަ ވަރަށް ފަހުން ވެސް ފެނިގެން ދިޔަ މި އަޅުގަނޑުމެން އަވަށްޓެރި އިންޑިއާގެ ވާހަކަ މި ދައްކަނީ އެބައިމީހުންނަށް އަޅުގަނޑުމެންނަށް އަދާވާތްތެރިކަމަކުން ނޫން. އިނގޭތޯ؟ އެމީހުންގެ ތެރޭގަ ހުރި ބައިވަރު ޚުރާފީ ދީންތަކުގެ ދެކޮޅު ނުޖެހޭކަން އެމީހުންގެ ތެރޭގަ ތިބި މީހުން ވެސް އެ ވާހަކަ ދައްކަމުން ދަނީ. ވަރަށް ފަހުގެ ޚަބަރެއްގަ ފެނިގެން ދިޔަ ކުޑަކުދިންގެ މި އައުރަ ފޮޓޯތަކާ، އެ ކުޑަކުދިންނާ ބެހޭ ނުވަތަ ޖިންސީ ގުޅުން ހިންގާ ވީޑިއޯތައް ގެންގުޅުމާ ޑައުންލޯޑް ކުރުމަކީ މަނާކަމެއް ނޫންކަމުގެ އިންޑިއާގަ ކަނޑައަޅާފައި. ނޫހަކުން ފެނުނު ޚަބަރެއް މީ. ދުނިޔޭގެ އެއްވެސް ކަމެއް ބަލައިގަންނަ ކަމެއް ނޫން ކުޑަކުދިންނާ ބެހުމުގެ އަސްލު އެ މައްސަލައެއް ދެން ކޮންމެސް ފިލްމު ކުޅެ ކޮންމެސް މީހަކު، ބޮލީވުޑްގެ މީހަކު އޭގަ އިންވޯލްވް ވާތީވެ އެ ހިސާބުން ކޯޓުން ނިންމީ. އަޅުގަނޑުގެ ނުކުތާއަކީ ދަންނަވަންތޯ، އަޅުގަނޑު ނުކުތާއަކީ އެމީހުން ބޭނުންވީމަ ހަޑި މުޑުދާރު ފާފަތައް ވެސް ކުށްތައް ވެސް އެ ދެން ކުށަކަށް ވެސް ނުވާންވީ. އެ ހިސާބުން ހައްގަކަށް ބަދަލު. އެއީ މި އަންހެނުންގެ ހައްގު. ދެން އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ އަނބިންނަށް، އަޅުގަނޑުމެންގެ އުޚްތުންނަށް، އަޅުގަނޑުމެންގެ އަންހެން ދަރިންނަށް ދެއްވާފައިވާ މި ކަރާމާތާ ޤަދަރާ މިކަންކަން ހަނދާން ނައްތާލާ ނުކުމެ، އެ މިސާލަކަށް އައުރަ ނިވާ ނުކޮށް މަގުމަތީ އުޅެވުނީމަ އެއީ އިއްޒަތްތޯ؟ މިއަދު ވާގޮތަކީ މި ހުރިހާ ނުބައި ޝިޢާރުތަކެއްގެ އަސްލުގަ މި ފުރަގަހުގަ މިތިބެނީ ހަމަ ފެމިނިސްޓުން އިނގޭތޯ؟ ބާކީ ކޮންމެ ފިރިހެނަކަށް ކުރެވޭ ހަމަ ކޮންމެ ކަމެއް ވެސް އަންހެނަކަށް ކުރެވެން ޖެހޭނެ. ފިރިހެނަކު މިސާލަކަށް އޭނައަށް ހަމަ އެކަނި އުޅެވޭ ކަމަށް ވަންޏާ، އަންހެން މީހާ ހަމަ އެކަނި އުޅެވެން ޖެހޭނެ. އެހެން އެއްވެސް މީހެއްގެ އެހީތެރިކަމަކާ ނުލާ، ފިރިހެނެއްގެ އެހީތެރިކަމަކާ ނުލާ އަންހެނަކަށް އުޅެވެން ޖެހޭނެ. މީ އަސްލުގަ މި މީހުންގެ ނުރައްކާތެރިކަން ހުރި ވަރު. އެކަމު ތީގެ މި ރިސާޗް ބޭސްއަށް ބެލިޔަސް އަންހެނަކަށް ވެސް އަދި ފިރިހެނަކަށް ވެސް އަދި ބޮޑަށް އަންހެނަކަށް އެކަނި އުޅުމުގެ އެ ތަކުލީފު މާ ގިނަ ދުވަހަކު ނޫފުއްލޭ. އޭނަ ސައިކޮލޮޖިކަލީ މި މައްސަލަތަކެއް އާދޭ، އެންޒައިޓީ ހުރޭ، ޑިޕްރެޝަނަށް ދޭ. އެތައް ބައިވަރު ކަމެއް. އެ ވާގޮތީ އަންހެނެއްގެ ތޮބީއަތުގަ އޭނަގެ ބައި ނޭޗަރގަ އޭނައަކީ ކޮންމެސް މީހެއްގެ ރައްކާތެރިކަމުގެ ދަށަށް ދާން ބޭނުންވާ މީހެއް. އެހެންވީމަ އެމީހުން މި ފިރިހެނުންނަށް ވެސް މި އެފެކްޝަން މި އޮންނަނީ އަސްލު ހަގީގަތުގަ. ފެމިލީއެއްގެ ތެރޭގަ ވެސް ބިލޯންގް ވާން ބޭނުން ވާނެ، ބައެއްގެ ތެރޭގަ ރެކޮގްނިޝަނެއް ވެސް ބޭނުން ވާނެ، އަންހެނެއްގެ ތޮބީއަތުގަ އެ ބައި އޮތީމަ. ދެން އަންހެނުންނަށް ޚާއްޞަ ވަޒީފާތަކެއް އުފައްދާށާ، ޚާއްޞަ ފުރުސަތުތަކެއް އެމީހުންނަށް ދޭން ވެސް އެބަ އަޑު އުފުލޭ އިނގޭތޯ. އެ ކިހިނެއްތޯ އަސްލުގަ އެހެން ވެއްޖެ ކަމަށް އަނިޔާއެއް ނޫންތޯ އެއީ؟ މިހާރު ދެން ވަކި ޚާއްޞަ ކަމެއް ދެވުމަކީ އަނިޔާއެއް ނޫންތޯ؟ މިސާލަކަށް އޮންނަ ގޮތަށްވުރެ ހަމަހަމައެއް ނުވިތާ އޭރު. ހަމަ އެހެން. ހަމަހަމައެއް ނޫނެއް ނޫންތޯ އެވީ؟ ހަމަހަމައެއް ނުވާނެ. މިހާރު ޝޭޚް މިސާލަކަށް ފާހަގަކުރި މިސާލަކަށް ބައެއް، މިސާލަކަށް ވޯޓު ލާގެން ބަލިވި. ބަލީމަ ވާހަކަ ދެއްކޭ. އަންހެނުންނަށް ހައްގުވާ ގޮނޑިތަކެއް ނުލިބުނު. ނުލިބުނު. އަޅުގަނޑު އަޑުއިވިގެން ދިޔަ ވާހަކަތައް އިނގޭތަ؟ އެކަމަކު ވޯޓަށް ހަމަ ބަޔަކީ އިންތިޚާބަށް ހަމަ ހުރިހާ އެންމެންނަށް ވޯޓު ލުމުގެ ފުރުސަތު ހަމަ ކޮންމެއަކަސް ހަމަ އޮވެޔޭ ހަމަ. އެމީހުން ނުހޮވޭނީ. މިހާރު އަންހެނުންނަށް އެކަނި ވޯޓު ލުމާ، އަންހެނުންނަށް އެކަނި ކުރިމަތިލުމުގެ މި ބައުންޑްރީއެއްގައި ނޫން ދެއްތޯ ވޯޓުލުން ހިމެނުނީކީއެއް. ހުރިހާ އެންމެން ވޯޓު ލާން ފުރުސަތު ދީފަ، ހުރިހާ އެންމެން ވެސް ކުރިމަތި ލާން ފުރުސަތު ދީފަ ނިންމި ނިންމުމެއް މިއޮތީ ރައްޔިތުން. މިސާލަކަށް އަންހެނުންނަށް މަނައޭ. މިސާލަކަށް. އެހެން ވީނަމަތާ. އެހެން ވެއްޖެއްޔާ މައްސަލައެއް ނެތް. އަދި އަނެއްކާ މީގަ ދަންނަވަންތޯ ތާރީޚަށް ބަލާލާފިނަމަ ދުނިޔޭގެ ގައުމުތަކުގަ އަންހެނުން ވޯޓުލުމުގެ ހައްގު ލިބިގެން ދިޔަ ގޮތަށް ބަލާއިރު ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް ހަމަ ބައިވަރު ގައުމުތަކުގަ އަންހެނުން ވޯޓުލުމުގެ ހުއްދަ ވެސް ނުދީ އެބަހުއްޓޭ. އިނގޭތޯ؟ މިސާލަކަށް ބަލަން އަންހެނުން ވިޔަފާރި ކުރުމުގެ ހުއްދަ، އަންހެނުން މުދާ މިލްކު ކުރުމުގެ ހުއްދަ، މިފަދަ އަސާސީ ހައްގުތައް ވެސް އަނެއް ޔޫރަޕްގެ ގައުމުތަކުގަ ވެސް މި 14، 15، 16 ވަނަ ގަރުނާ ހިސާބަށް ބެއްޔަސް ވެސް އެމީހުންނަށް މުދާ މިލްކު ކުރުމުގެ ހައްގު ވެސް ނުލިބޭ. އެހެންވީމަ ނޫންތޯ އަންހެނަކު މީހަކާ ކައިވެނި ކުރިޔަސް އެމީހުންގެ ތެރޭގަ އޭނަގެ ނަން ވެސް ދިޔައީ. ދެން ފިރިމީހާގެ ސާނޭމުން އޭނަ ކިޔާނީ ވެސް. އަންހެން މީހާ ނިކަމެތިކޮށްލުމުގެ ތެރެއިން ހިމެނޭ. އެކަމް މިއަދު ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހެނީ އެކަ ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ ގޭގަ އިއްފަތްތެރިކަމާއެކު އިންނަ މަންމަ އަންހެނާ އެ ދެން މާ ދަށް ނިކަމެތި. އޭނަ ބަންދުވެފަ އިނގޭތޯ. އަންހެނާ ހަގީގަތުގަ އަދާކުރަންޖެހޭ ވަޒީފާއަކީ އޭނަ ރަނގަޅު ޖީލެއް، އަންހެނާ އެ ކުރާ ކަމަކީ ޖީލެއް ބިނާ ކުރުން އިނގޭތޯ. އެންމެ ބޮޑު ބުރަ މަސައްކަތް އަނެއް އެ ދަރިންނަށް ލޯބިވާ މަންމައެއްގެ އަޅާލުމާ އޯގާތެރިކަން ލިބިގެން އެ ޖީލު ބިނާވެގެން ދާނެ. އެކަމް އަންހެނާ އެބަ ނުކުންނަންޖެހޭ ވަޒީފާއަށް. ކޮން މަންމަޔަކަށްތޯ މީ އަނެއް ތިން ހަތަރު ވަޒީފާއަށް ދަމުން ދެން ދަރިން ރަނގަޅަށް ބަލާނެ؟ ބަލަމާ ހިނގާ، އަޅުގަނޑަށް ފެނުނު މީގެ ދެތިން އަހަރު ކުރީގެ ޚަބަރެއްގަ އޮސްޓްރޭލިޔާގެ މި ރައްޔިތުންގެ މަޖިލީހުގަ އަންހެނަކު އޭނަގެ ދަރިފުޅު ގޮވައިގެން ގޮސް އެ މަޖިލީހުގެ ތެރޭގަ ގާތުން މި ބުއްދޭން ފަށައިފި. އެހެން މުޅި އެންމެންނަށް ވެއްޖެ އަތްޖަހާ އެއްކަ މޮޅުކަމަކަށް ޚަބަރުތަކަށް އަރާ. އަންހެނާ ޠަބީޢީ ގޮތުން އޭނަ ބޭނުންވަނީކީ ގޮސް މި ފިރިހެނުންތަކެއްގެ މެދުގަ ކެމެރާތައް އަޅުވައިގެން ނޫނޭ އެކަން ކުރާކަށް. އޭނަ މަޖުބޫރުވެގެން މި ދަނީ. ފިރިހެނެއްގެ ހިމާޔަތު، ފިރިމީހާގެ ހިމާޔަތުގަ ގޭގަ އިއްފަތްތެރިކަމާއެކު އެ ދަރިފުޅަށް އެ ގާތުން ކިރުދޭން އިނުމޭ އަންހެނާގެ ހައްގަކީ. އެކަމް މިއަދު އަޅުގަނޑުމެންގެ ކޮންމެ ކިރުދަޅެއްގެ އިޝްތިހާރުގަ އެބަ ކިޔަންޖެހޭ މައިމީހާގެ ކިރޭ ދަރިފުޅަށް އެންމެ ސިއްހަތު ރަނގަޅު ކިރަކީ. ކީއްވެގެންތަ މިހެން ކިޔަނީ؟ އެއީ ހުޅަނގުގެ ގައުމުތަކުގަ އަންހެނާ އެ ކަންކަން ދަރިންނަށް ދޭންޖެހޭ ހައްގުތައް ނުދޭ އަންހެނާގެ ދޫކޮށްލާފަ ދާތީ އެހެން. ހައްގުތައް ގެއްލިދާނެތީ. ވަރަށް ނުރައްކާތެރި ޝިޢާރުތައް އުފުލަމުން އެބަދޭ އިނގޭތޯ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އަންހެން މީހާ ކޮންމެހެން ނުޖެހޭނެ ގޭގަ ދަރިން ބަލާކަށް ތިބޭ ކޮންމެހެން. ފިރިހެން މީހާ ހަމަ ދަރިން ބަލަން ހަމަ ތިބެން ޖެހޭނެ އަންހެން މީހާ ހުންނަންޏާ. އެހެންވީމަ އަންހެން މީހާ މިސާލަކަށް އެއްފަހަރު ކާން ހަދާފަ ދެން ކާން ހަދަން ޖެހޭނެ ފިރިހެން މީހާއޭ. ދެން މިކަހަލަ ނުރައްކާތެރި ނުބައި ޝިޢާރުތައް ހަމަ އަޅުގަނޑުމެން ތެރޭގަ އުފުލަމުން ހަމަ ދޭ އިނގޭތޯ. އޭގެ ސަބަބުން ހަގީގަތުގަ ހަމަ ވަރަށް ގިނަ ހަމަ މުޖްތަމަޢުގަ ހަމަ ނުރައްކާތެރި ހަމަ ބައެއްގެ ފިކުރުތައް އުފެދިގެން ހަމަ ދޭ އިނގޭތޯ މީ. އަނެއްކާ ދަންނަވަންތަ އޭގެ ސަބަބުން އެއްކަލަ މުޅި މުޖްތަމަޢުގެ ހަމަޔާ މި އުސޫލު މި ނެއްޓިގެން މިދަނީ. ބަލަމާ ހިނގާ އަނބިމީހާއަކީ ފިރިމީހާ ކިޔަމަން ގަންނަން ނުޖެހޭ މީހެއް ގޮތުގަ ވިސްނާދާނެ ކިހިނެއްތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އޮންނަނީ އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރައްވާނެ ނަމަ، ވާހަކައަކީ އެކަމެއް ނެތޭ، އެއްވެސް މީހަކު ﷲ ފިޔަވާ އެހެން ފަރާތަށް ސަޖިދަ ކުރުމެއް ނެތް. އެކަމް އެފަދަ ކަމެއް އޮތް ނަމަ އޮންނާނެ ފިރިމީހާއަށޭ އަނބިމީހާ ސަޖިދަ ކުރުން ފުރަތަމަ ކަމަކަށް ވެސް. އެއީ ފިރިމީހާގެ ހައްގަށް ފިރިމީހާއަށް ކިޔަމަން ގަތުމުގަ އޭނާ އަދާކުރަންޖެހޭ ހައްގުގެ ބޮޑުކަން އިނގޭތަ؟ އެކަމް މިއަދު މި ވާގޮތަކީ މި ހައްގުތަކުގެ ވާހަކަ ދެއްކި ދެއްކި ނުން ގޮސް ފިރިމީހާއަށް އަދާކުރަންޖެހޭ ހައްގު ހަނދާނެއް ނުހުރޭ. ފިރިމީހާ ކިޔަމަންތެރިވުމަކީ އެ ކުރަންޖެހޭ ކަމެއް ނޫން. ދަރިންގެ ހައްގުތައް ގެއްލިގެން ދަނީ. މުޅި މުޖްތަމަޢު މި ވެއްޓެނީ ކީކޭ ވަލު ޖަނަވާރުންގެ ނިޒާމަށް. މި އަސްލު މި ބަޔަކު މި ވިސްނަދެނީ މިއީ އަންހެނުންގެ ހައްގަކީ. ދެން އެ އަންހެނާ އައުރަ ނިވާ ނުކޮށް މީސްތަކުންގެ ތެރެއަށް ނުކުމެ، އިސްލާމް ދީން ހަރާން ކުރި ފަދަ މަސްހުނިވާ ގުޅުންތަކާ އެފަދަ ކަންކަމަށް ޕާޓީތަކަށް ތަންތަނަށް ދެވެންޏާ އެހެރީ މިނިވަންކަމުގެ ވާހަކަ ދައްކާ. މިނިވަންކަމާއެކު އަންހެން މީހާ އުޅެވެން ޖެހޭނެ. ދެން އެ މިނިވަންކަމުގެ މާނައަކީ އަދި މާ ނުރައްކާތެރި މާނަ. އިނގޭތޯ؟ މި ބޭނުން ކުރާ މާނައަކީ މާ ނުރައްކާތެރި މާނަ. ބޭނުންހާ ތާކަށް ދެވެން ޖެހޭނެ، ބޭނުންހާ ވަގުތަށް ގެއިން ނުކުމެވެން ޖެހޭނެ. އެހެން މިސާލަކަށް ފިރިމީހާ ބަލި އޮތަސް ކޮންމެ ހާލަތެއްގަ އޮތަސް އޭނަ ދެވެން ޖެހޭނެ ކޮންމެ ގަޑިއަކު ހަމަ ގެއިން ނުކުމެގެން. އޭނަ ކުރާ ކަންތައް ފިރިމީހާ ބެލުމަސް މަނާ ކަމެއް ނެތް. އެއީ އޭނަގެ ރައިޓްސް އެއް. ސުވާލު ވެސް ކުރެވޭނެ. އިނގޭތޯ؟ އޭނަ ކުރާހާ ކަމެއް އޭނަ ކުރަން ވެއްޖެ. މިހާވަރަށް އަންހެން ބޭފުޅުންގެ ވިސްނުން އެބަހުއްޓޭ ގޮސް. ވަރަށް ދެރަ މައްސަލައެއް. ހާދަ ދެރަ ދަރަޖައެކޭ އިނގޭތޯ. އަދި ދެން އަނެއްކާ މީގަ ހަމައެކަނި އަންހެނުންގެ ވާހަކަ ނޫން. މިފަދަ ކޮންމެ ހައްގެއްގެ ވާހަކަ ނަގާއިރު އިސްލާމް ދީނާ މެދު ޝައްކު އުފައްދާ. އިނގޭތޯ؟ އިސްލާމް ދީނުގެ ބެކްވޯޑުކަން، ބާބޭރިކްކަން އިނގޭތޯ. މާ އިހުގެ ދީނެކޭ ދެން މިހާރު. ކަޓު ދީނެކޭ. އެކަމް އަޅުގަނޑު ހަމަ މިތާގަ ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެކޮޅުގެ ތެރޭގަ އުޅުއްވާއިރުގަ އެކަލޭގެފާނު ކީއްތޯ ކުރައްވަނީ؟ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރަމުން، އެކަމަނާ ވިދާޅުވަނީ، ގޭގަ އުޅޭނަމަ ނަބިއްޔާ ޞައްލަ އުޅުއްވާނަމަ، އިނގޭތޯ އެކަލޭގެފާނު އުޅުއްވަނީ މުޅިން ވެސް އެކަލޭގެފާނުގެ އަހުލުވެރިންގެ ޚިދުމަތުގައި. އިނގޭތޯ؟ އެހެން ރިވާޔަތެއްގަ ވޭ، ޢަރަބިންނަކީ، ޢަރަބިންގެ ފިރިހެނުންނަކީ ހަނގުރާމަވެރި، އެކަ ފިރިހެންވަންތަކަން ދެއްކުމަށްޓަކާ އަންހެން ދުޅާ ކަންކަމުން އެއްކަމަށް މި ދެން މި ޒަމާނުގެ ފިރިހެނުންނަށް ނުވެސް ވިސްނިދާނެ. އިނގޭތޯ؟ އެންމެ މިތިބެނީ ތުން ކަންފަތް ތޮރުފާ، ނޭފަތް ތޮރުފާ، އިސްކަށިގަނޑު ދިގުކޮށް އަންހެނަކަށް ފިރިހެނަކަށް ފަން އަޅާ. ތުނބުޅި ބާލާފަ. މި އަނެއް ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ހުންނަވަނިކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފަ ދަރިކަލަކަށް ދޮން ދެއްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ދޮން ދިނުން މި ބޭނުންކުރީ ގަސްތުގަ ތިލަކޮށްލުމަށްޓަކާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މާތްކޮށްލާ ބޮސް ދިނުމޭ މި ބުނަނީ. އެހެންވެ ޞަޙާބީ ވިދާޅުވަނީ ތިމަންނަގެ 10 ދަރިން ތިބޭ ދުވަހަކުވެސް އެއްވެސް ކުއްޖަކަށް ދޮނެއް ނުދެމޭ. އެހިނދު ޙަދީޘް ކުރައްވަނީ ރަޙުމު ނުކުރާ މީހަކަށް ރަޙުމެއް ނުވެސް ލިބޭނެ. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދައްކާ ނަމޫނާއެކޭ. އަނބިކަނބަލުންނަށް އޯގާތެރިވެ ވަޑައިގަތުން، ގެޔަށް ވަޑައިގެންފިނަމަ އަނބިދަރިންނަށް އެހީތެރިވެ ވަޑައިގަތުން. އެންމެ ފަހުން މި ނިމިދިޔަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިން އައިސްނަމަ، ރޭގަނޑު އިޙްޔާ ކުރައްވާ އަދި އަނބިދަރިން އަޅުކަމަށް ނަންގަވޭ. އަމިއްލައަށް އަޅުކަން ކޮށްފަ އަޅުގަނޑުމެން ނިންމާލާކަށް ނޫން މި ދީނުގަ އޮތީ. އެކަމަކު މި ހުޅަނގުގެ މީހުންގެ މި ގޮވުމަކީ އެކަލޭގެފާނަކީ ވަރަށް އަނިޔާވެރި މީހެކޭ ނޫނީ އެފަދަ ބަސްމަގު މި ހުންނަނީ. ދެން އޭތި އަޅުގަނޑުމެންގެ ތެރޭގަ މި މުސްލިމުން ކަމަށް ދައުވާ ކުރެވޭ ހާލުގަ ތިބެގެން ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކަށް ވެސް ހަމަ ފުރައްސާރަ ކުރެވޭއިރު ވެސް އިނގޭ. ހަމަ މި ބުނަނީ ދެން ހަމަ އެހެންނޭ އެކަލޭގެފާނު ވެސް ހަމަ އެ އުޅުއްވިފަ ހުރީ. އެކަމަކު ހަގީގަތަކީ މި ފެމިނިޒަމް ނޫނީ ފެމިނިސްޓު ވެގެން އުޅޭ ބައެއް މި މަދު ބޭފުޅުން ވެސް މި ރަނގަޅަށް އިސްލާމް ދީނުގެ މިހިރަ ކަންކަން ދިރާސާކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަޔޮގްރަފީ ކިޔައިފިޔާމަ އެމީހުންގެ ހިތް އެކަލޭގެފާނަށް ލޯބި ނުޖެހި ނުދާނެ. ހަގީގަތަކީ އަސްލު. އެމީހުންނަށް ނުވެސް ބަލޭ އަސްލު ހަގީގަތުގަ އިސްލާމް ދީނު މިކަންކަން އޮންނަ ގޮތެއް. ދެން ހަމަ ބެލިޔަސް އަދި ފެނުނަސް އަދި އެނގުނަސް ދެން ބައެއް މީހުންނަކީ ކިބުރުވެރި ބައެއް މީހުން، ފޮނިކަމާ، ކިބުރުވެރިކަމާ، ހަސަދައިގެ ސަބަބުން އެމީހުން ހަމަ ބޭނުން ނުވަނީ ހަމަ. ނޫނީ ދެން ކޮންމެސް ގޮތަކަށް އެމީހުންނަށް މާލީ މަންފާއެއް ކުރަނީ. އެހެން ހަމަ ބުނެވޭނެ. އެ މިކަންކަމަށް ފަންޑު ކުރޭ ހަމަ ޔޫރަޕްގެ ގައުމުތަކުން. އަލީ އަޅުގަނޑު ވަރަށް ފަހުން ފެނުނު މި ސޯޝަލް މީޑިއާ ޕޯސްޓެއް އިނގޭތޯ މި ދޮން ޒުވާން ފިރިހެނެއް އިނގޭތޯ؟ ދޮން ނަސްލުގެ. ދެން އޭނަ ބުނަނީ ތިމަންނަ ކީރިތި ޤުރްއާނުގެ ތަރުޖަމާ ކިޔައިފީމޭ އެއްކޮޅުން އަނެއްކޮޅަށް. ދެން ޕޯސްޓުގަ އަރާ ތިމަންނަ 18 ގަޑިއިރު ނެގި އެއްކޮޅުން އަނެއްކޮޅަށް ޤުރްއާނުގެ ތަރުޖަމާ ކިޔަން. ޤުރްއާނުގެ ތަރުޖަމާ ތިމަންނަ އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލީމަ ތިމަންނަ މި އިނގެނީ އަދި ދެން އިސްލާމީ ވާހަކައެއް ނޫނަސް ހާމައެއް ވެސް ނުކުރޭ. އިނގެނީ މީ ވަރަށް ޕީސްފުލް ދީނެއްކަން. މީޑިއާގަ ދެން އޭނަ ބުނަނީ މީޑިއާއިން އިސްލާމް ދީނޭ ކިޔާ ދައްކާ ވާހަކަތައް އެއްގޮތަކަސް ގަބޫލު ނުކުރާށޭ. މީ ވަރަށް ޕީސްފުލް ދީނެއް ކިޔާ ޤުރްއާންގެ މި އާޔަތެއްގެ ކޯޓު ވެސް އޭނަ ކުރީ. އެފަދަ މި ކީކޭ އޯގާތެރިކަމާ، ޢަދުލު އިންސާފާ މިކަންކަމުން ފުރިގެންވާ ބަސްތައް ކީރިތި ޤުރްއާންގަ ހުރީމަ ހައިރާންވެގެން އިނގޭތޯ. އެހެން މި ދަންނަވަނީ އަންހެނާޔަށް އިސްލާމް ދީނުގަ ދެއްވާފަވާ ހައްގުތަކާ، އަންހެނާ ރައްކާތެރި ކުރުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުވާ މިންވަރު ފެނިއްޖެނަމަ މި ޣައިރު މުސްލިމުން އެކަންކަމާ މެދު އަޖައިބުވެ އިސްލާމް ވާނެ ހަމަ ހަގީގަތުގަ. ޝޭޚް މި އަނެއް، މި ކޮންމެސް ވަރަކަށް ދައްކާލެވިއްޖެ ދެން އަންހެނުންނާ ފިރިހެނުންނާ ހަމަހަމަކަމުގެ ވާހަކަ މިސާލަކަށް ދީނީ ނަޒަރުގަ. އެހެންނަމަވެސް ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ އިސްލާމް ދީނުގެ ވާހަކަ ދެ ޖިންސު ހަމަ ތަފާތު ކޮށްފަ ވޭތޯއޭ، ތަފާތު ކުރެވިފަ ވޭތޯއޭ؟ އާދެ، މިހާރު މީގަ ބުނަންޖެހެނީ އިސްލާމް ދީން ދަންނަ މި މުސްތަލަހެއް ނުވަތަ ޓާމިނޮލޮޖީއެއް ނޫން މި އަންހެނުންނާ ފިރިހެނުން ހަމަހަމަތޯ ނުވަތަ ދެ ފިރިހެނުން ވެސް ހަމަހަމައެއް ނުވާނެ އިސްލާމް ދީނުގަ. އިނގޭތޯ ކޮންމެ މީހަކަށް ވެސް އެ މީހާޔަށް އޮތް އަދުލުވެރިކަން، އަދުލުވެރިކަމުގެ ދީނެއް އިސްލާމް ދީން. އަސްލު ހަމަހަމައެއް ނޫން. އެހެން ވަރަށް މުހިންމު ނުކުތާއެއް، ވަރަށް މުހިންމު ނުކުތާއެއް. އަދުލުވެރިކަމޭ އިސްލާމް ދީނުގެ. އަޅުގަނޑުމެންނަށް އަސްލު މިތަންކޮޅު އޮޅެނީ އެއްތޯ؟ އޮޅުވާލަނީ. އަސްލު ހަގީގަތަކީ އޮޅުވާލަނީ. ނޫން، އަދި ބަލަމާ ހިނގާ މިސާލަކަށް ގައުމުގެ ވެރިޔާއަށް އޮންނަ ހައްގެއް ނޫންތަ އާއްމު ރައްޔިތަކު އޮންނާނީ؟ ހޮސްޕިޓަލަކަށް ގޮއްސިޔާ ބަލިވެގެން ދާ މީހާގެ ހައްގެއް ނޫންތަ ޑޮކްޓަރަކަށް އޮންނާނީ؟ އެހެންވީމަ މިއުޅެނީކީ ބަޔަކަށް އަނިޔާވެރިވާކަށް ނޫން، އަދުލުވެރިކަން އިސްލާމް ދީން ގެނެސްދިނީ. އެހެންވީމަ އަންހެނާ ހައިޟުގެ ދުވަސްވަރު ނަމާދު ކުރަން ނުޖެހެނީއޭ ކިޔާފަ ހަމަ އެ މުއްދަތު ފިރިހެނާ ނަމާދު ކުރަން ނުޖެހޭނެ ބުނުމަކީ އެއީ ބުއްދި ގަބޫލު ކުރާ ކަމެއް ނޫން. އަންހެނާ ވިހުމުން ﷲ ތަޢާލާ އަންހެނާ ލައްވާފަ ލުއިތަކާ އަދި އެ ވިހުމުގެ ސަބަބުން ދަރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދަރިންގެ ކައިރީގަ މައިމީހާގެ ހައްގު ތިން ގުނަ އުފުލިގެންދޭ ބައްޕަޔަށްވުރެ. ފިރިހެނަކަށް ވެހުރާ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މީ އެއްގޮތަކަށް އިސްލާމް ދީނުގަ އަންހެނުންނާ ފިރިހެނުން ހަމަހަމައެއް ނޫން ކޮށްދެއްވީކީ. އިންސާނުންގެ މެދުގަ ޢަދުލު އިންސާފު ޤާއިމްކޮށްދެއްވި. އިނގޭތޯ؟ އަންހެނުންނާ ފިރިހެނުންގެ މެދުގަސް އަދި ހުރިހާ ތަކެއްޗެއްގެ މެދުގަސް ޢަދުލުވެރި ދީނެއްގެ ގޮތުގަ. އަނެކި ޖަސްޓިފައިބަލްކޮށޭ ހުރިހާ އެންމެންނާ ދޭތެރޭސް މުޢާމަލާތް ކުރުން އިސްލާމް ދީނުން ކަނޑައަޅާފަ އޮތީ. އެހެންނު؟ މީގެ ދެން އަންހެނުންނާ އީކުއަލް ރައިޓްސް އެއް ނޫނޭ ކޮންމެ ތަނެއްގަ. ހަމަހަމަކަމުގެ ވާހަކަ މި ބޮޑަށް ވާހަކަ ދައްކާ މީހުން މި ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް އެކެ އިސްލާމް ދީނަށް މި ބަދު ބަސް ބުނެ ނުވަތަ އިސްލާމް ދީން ތެރެއަށް މީތި ވައްދަން އުޅެނީ. ހަމަހަމައެއް ނޫނޭ، އަނިޔާވެރިއޭ، އަންހެން މީހާގެ ވެސް ހައްގެއް ނޯވޭ، ވެސް މިނިވަންކަމެއް ނޯވޭ. ދެން ވާހަކަ އަންހެނުން ދެން ވަރަށް ދަށް ބަޔަކު އިސްލާމް ދީނުގެ ވާހަކަ އޮންނަނީ. އެއްވެސް ކަމެއް ނޯވޭ ކިޔައިގެން އެ އަންނަ ކޮންމެ ނޯވޭގެ ފަހަތުން އެކަން އޮންނަ ކަމަކަށް ހަދާފިޔާ އޮންނާނެ ފާފައެއްގެ ތެރޭގަ. މިސާލަކަށް، މިނިވަންކަމެއް ނެތޭ ގޭން ބޭރަށް ދާކަށް. ގޭން ބޭރަށް ދަނީ ވިޔާނުދާ އަމަލުތައް ކުރުމަށްޓަކާ. މިނިވަންކަމެއް ނޯވޭ ހިތުހުރި އެއްޗެއް ބޯކަށް، ބަނގުރާ ބުއިމުގެ ހުއްދަ. އިނގޭތޯ؟ މިނިވަންކަމެއް ނޯވޭ ހިތުހުރި ކަމެއް ކުރާކަށް، ވިޔާނުދާ ވާހަކަތައް ދެއްކުމަށް، ފާހިޝް އަމަލު މިނިވަންކަމުގެ ވާހަކަ ދެން މިނިވަންކަމެއް ނެތޭ ދެން އަހަރެންގެ ކޮލީގަކާ އެކީގަ ދުއްވާލަން ދެވޭކަށް ވެސް. ހަމަ ހަގީގަތު އެއީ ލެވެލްއަކީ. ދެން އެއީ ރައިޓެއް ގޮތަށް ދައްކައިގެން އެ ވާހަކަ ސޮސައިޓީގަ އެންމެ، މީ އެންމެ ދެރަ މައްސަލައެއް. މި ސޮސައިޓީގަ އެންމެ ބަސް ވިކޭ، އެންމެ ވަރުގަދަ ޕަވަފުލް ޕޮޒިޝަންތަކަށް މިކަހަލަ މީހުން ގެނައުން. މީ އެންމެ ބޮޑު މައްސަލައެއް. މި މީހުން ސޯޝަލް މީޑިއާގަ މި ދައްކަނީ ތީ ހަމަހަމަ ކަމެއް ނޫނޭ. ތިތާގަ އަންހެން މީހާގެ ހައްގު ގެއްލިއްޖެ، އެހެން އަންހެން މީހާ އެބަ ޖެހޭ ބޭރަށް ނުކުމެ، އަންހެން މީހާ އެބަ ޖެހޭ ފިރިމީހާގެ ހުއްދަ ކޮންމެހެން ނެތަސް ވެސް، ކޮންމެ ކޮންމެ މީހަކާއެކީ ފަހަތުން އަރައިން ދުއްވާލަން ވެސް. އެކަމު އަސްލު ހަގީގަތަކީ ދިވެހިރާއްޖޭގެ ގިނަ މީހުން ބައި ސެންސްގައި އެމީހުންނެއް ގަބޫލެއް ނުކުރޭ ތިމަންނަގެ ފިރިމީހާ ނުވަތަ ތިމަންނަގެ އަނބިމީހާ ހިލޭ މީހަކާ އެކީގަ ތަނަކަށް ދާކަށެއް. އަދި އިސްލާމް ދީނުގެ ވާހަކަ ބާއްވާ. އޭނަގެ ކޮމަން ސެންސް ވެސް ގަބޫލެއް ނުކުރޭ ތިމަންނަގެ ފިރިމީހާ ނުވަތަ ތިމަންނަގެ އަނބިމީހާ ނުވަތަ ތިމަންނަގެ މި ތުއްތު އަނެއް ޅަފަތުގެ މި އަންހެން ދަރި ހިލޭ މީހަކާ އެކީގަ ހެން ދާކަށެއް. އެ އަސްލު ޣީރަތްތެރިކަން ވި އެއްޗަކީ ބައި ނޭޗާގަ. މީގެ ދެން މި ހުރިހާ ހާސަރުތަކެއްގެ އަސްލު މަޤްޞަދަކީ އަންހެނުން ގޭން ބޭރަށް ނެރުން. ބިކަކުރުން އަސްލު. ހަމަ ބިކަކޮށްލުން. ގޭން ބޭރަށް ނެރި ތިވިދާޅުވި މިސާލަކަށް ބިކަކޮށްފަ އެހެން ފިރިހެނުންގެ، އެހެން ހިލޭ ފިރިހެނުން އެމީހުންގެ ފަރާތުން އުފާ ހާސިލު ކުރުން. މީ މީގެ އައިޑިއާއަކީ. އަދި އައުރަ ނިވާ ނުވާ ވަރުގެ ފޭރާމެއްގަ އިނގޭތޯ އޭނަގެ ވަނާތައް ހާމަކޮށްގެން އެއްވެސް އަންހެނަކު ނުނުކުންނާނެ މަގުމައްޗަށް އޭނަ ފިރިމީހާ ދެއްކޭކަށެއް. ފިރިމީހާ ނޫން ކޮންމެސް އެހެން ބައެއްގެ ރުހުމާ ބެލުންތަކެއް ހޯދަން ނުކުންނަން. އެހެންތާ ވާނެ. އެހެންވެއްޖެނަމަ އަޅުގަނޑުމެން އަސްލު އިއްފަތްތެރި އިނގޭތޯ އަޚުލާގު ރަނގަޅު މުޖްތަމަޢަކަށް އެނބުރި އަންނަންޏާ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އޮތްގޮތް ނޫން އެހެން ގޮތެއް އެއްވެސް ތާކު ނުފެންނާނެ އެބަ ރަނގަޅު ގޮތެއް. ޝޭޚް، ދެން އަޅުމެންނަށް ދެން ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމު ދެކެވިއްޖެ ދެން އަންހެނުންގެ ވާހަކަތައް އިނގޭތޯ. ދެން އަޅުމެންގެ ތެރޭގަ ދެން އަނެއްހެން ބައެއް ފިރިން ވެސް އުޅޭ ހަމަ އިނގޭތޯ މި ނާޖާއިޒް ފައިދާ ނަގާ ބޭފުޅުން ހަމަ އުޅުއްވާ އިނގޭތޯ. ޝޭޚް ކޮންމެސް ވަރަކަށް އެކަމަށް އަލި އަޅުވާލާ ހަމަ މި ޕްރޮގްރާމް ނިންމާލަން އިނގޭތޯ. އެއީ އެހެން މި ދެންނެވި ކަމަކީ މިސާލަކަށް އަނބިން ހަމަ އެބަ އުޅޭ ހަމަ ވަރަށް ފިރިންގެ ހަމަ އަނިޔާ ދަށުގަ އިނގޭތޯ. އެ ހަގީގަތް. ހިތާމަޔަކީ ހަމަ ފާޅުކުރަން ޖެހޭ ކަމެއް ހަމަ އެއީ. އަނެއްކާ މި އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން އެކީ އިނގޭތޯ އަނިޔާވެރިވުމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް އަންހެނެއްގެ ގައިގަ ޖައްސާފަ ނުވޭ އިނގޭތޯ. ދުވަހަކުވެސް އަޅަކަށް ބާރަށްވެސް ބަހެއް ވިދާޅުވެފަ ނުވޭ، ޚާދިމަކަށް ވެސް އިނގޭތޯ. އިސްލާމް ދީން ގެނެސް ދެއްވާ ވަނީ އަންހެނުންނަށް. އަދި އެ ޒަމާނުގަ މީސްތަކުން އަޅުވެތި ކުރި ޒަމާނުގަ އަޅުން މިނިވަން ކުރުމަށް ޤުރުއާނާ ސުންނަތުގަ ގޮވާލައްވާ ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ފިރިން ވެސް އަނބިންނަށް އަދާކުރަންވީ ހައްގުތައް މުޅިން ވެސް ދީނުގަ ކިޔާދެއްވާފަ ވަނީ. އެކަމަކު ހަމަ ހިތާމަޔަކީ ފަހަރެއްގަ ހަމަ މި މީސްތަކުންގެ ތެރެއިން އެފަދައިން ފެންނަ ކޮންމެ އަމަލަކީ ދީނާ ގުޅުވާފަ މިހިރީ މި މީހުން އުޅޭ. އެ މީހެއްގެ ޕާސަނަލް މައްސަލައެއް އަސްލު. ދީނުގަ އެކަން ދީނާ ގުޅުން އޮތް ކަމެއް ނޫން އެއީކީ. އިސްލާމް ދީނުގަ އެކަމާ ކަނޑައަޅުއްވާ އޮތީކީ ފިރިހެނާ ވާންޖެހޭނެ ވަރަށް ހަރުކަށި ނުލަފާ އަނިޔާވެރި މީހަކަށް. އެހެން އޮތް ދީނެއް ނޫން މީކީ. އޭގެ ބަދަލުގަ ޤުރުއާންގަ ﷲ ތަޢާލާ އެ ދެމަފިރިންގެ ދިރިއުޅުމާ ބެހޭގޮތުން ވަޙީކުރަނީ وعاشروهن بالمعروف. އެކަނބަލުންނާއެކު ރީތި ގޮތުގަ ދިރިއުޅޭށޭ. ވަރަށް ރީތި، ވަރަށް ހެޔޮލަފާ އަދި ވަރަށް އޯގާތެރިކޮށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތު ފެނިއްޖެނަމަ، އަނބިއަނބިކަނބަލުންނާ މެދުގަ އެކަލޭފާނު މުޢާމަލާތް ކުރެއްވި ގޮތް ފެނިގެންދާ. އެހެން އަޅުގަނޑުމެންނަށް ނަމޫނާއެއް ހަމަ ސާފުކޮށް ފެންނަން އެބަހުރިތޯ؟ އެހެން އަޅުގަނޑުމެން އުޅެންޖެހޭ ހަމަ އެ ނަމޫނާ. ހުރިހާ ޕަރސްޕެކްޓިވް. ޝޭޚް، އެހެން އަޅުގަނޑުމެން މިއަދު ނިންމާލަން މި ޖެހެނީ އިނގޭތޯ؟ ހަމަ ވަގުތު ވަރަށް ހޫނު މައުޟޫޢެއް. އަވަހަށް ގޮއްސި މިއަދު ވަގުތު. ވާނެ ގޮތަކީ ވަރަށް ގިނަ ވާހަކަ ދެކެވޭ ކަހަލަ މައުޟޫޢެއް ސަބަބުން ކަންނޭނގެ މި. އަޅުގަނޑަށް ހީވަނީ އަދި ހަމަ ބައެއް މީހުން ހިތްހަމަ ނުޖެހޭ މީހުން ތިބޭނެ ކަންނޭނގެ މިކަހަލަ މައުޟޫޢުތައް ވާހަކަ ދައްކާތީ ވެސް. ދެން އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ މި މައުޟޫޢު އަދި ހަމަ ތަންކޮޅެއް އެހެން ދުވަހަކު އެހެން ކުރިއަށް ގެންދަން. ދެން ވަރަށް ގިނަ އަޅުގަނޑު ހަމަ ރިކުއެސްޓް ކުރަން ހަމަ. އަދި ވަރަށް ގިނަ ނުކުތާތައް އެބަހުރި އިނގޭތޯ. މީގަ ވާނެ ގޮތަކީ ދެކޮޅަށް ވެސް ހަމަ އޮންނާނެ ބައިވަރު މައްސަލަ އެހެންނޫންތޯ. އެހެންވީމަ ހިންގަވާ މިއަންނަ ހަފްތާގެ ސާމި މައުޟޫޢު ކުރިއަށް ގެންދަން. ރަނގަޅުވާނެ ހަމަ އިންޝާﷲ. އެހެން އެއްތޯ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުން ވަރަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29.